YouTube 的聽眾，我袂記開咧 stream，所以人特別對去特對去聽咧 podcast 的錄音。了啊，這禮拜我快快講就對啊，但係我的特別嘉賓呢，就是啊，到底就是啊，格達布魯老椒、半鹹甜、杜囝、四目狗、阿韓、加奧迪杜、加我。了了，我袂記殺，但係殺是先呢暗暗的。了，若是攏欲聽 miss 掉去頭前一擺咧，就欲去檳榔福建 .com 的網頁去聽我錄音。了，這個禮拜咧，我欲講幾個故事啊，話這個杜囝都對來，杜囝頂到我記講幾個故事就刺激嘛，所以我歡喜看著伊對來。了了啊，等陣我欲 share 到佇彼個啊 Facebook 啊 Facebook 位。所以我當今我欲學，就我欲學，我欲甲達甲達布魯講，甲達布魯誠久無對來講鬼故事啊嘛。了我我誠少講鬼故事。我頂這是我聽著，無我頂這好像笑著講啊鬼的故事的時，你講著一道去咧 Brothers Bungalow 的，毋知毋知 private event 還是啥物的時。 Form four、form four、form five 時，阮誠濟款的 activity 嘛。啊。咱60人、70人，你揣誠艱苦揣著 bungalow 的。啊。按呢濟人嘛。啊。所以吼，敢若敢若 Brothers Bungalow 會綴呢濟人啊，你百幾人伊本閣會的。哦。欸，Brothers Bungalow 怎去啊？你坐啊，坐彼个 cable car 去應該是落啊 Weldack Station。哦，伊是差不多愛到頂面的曉，伊閣坐一站還是兩站的曉？無較落淡薄個。哦。落啊，佇阿個中央哈，了落啊吼行去哦。哦。了哈，了你去，我會記你講過，實有一個人前面你講話我無看。頂到。我就是我有幾若，我有帶應該是兩三個。了阮閣有𨑨迌 station game 啦，閣早起的這是你學堂發生的呀？嚇，那 form four、form five 款啊。哦，你攏是你一個人咩？你學堂的人了啊？無，毋是學堂的，我是彼時是參彼個 school reporter。哦。阮做學堂的記者啊，講啊，所以吼啊，有成百人，阮哪會記。哦，你攏閣咧蹛彼邊啊？攏蹛彼邊攤。蹛。哦，你有家己成個 hostel 呢？房間房間哦。伊有倒邊佮正邊的 wing 的就，所以有時你無夠人，伊先開一邊爾，另外一邊伊無開的。哦。了伊閣有一個樓跤，伊个樓跤閣伊有樓頂樓跤的嘛。然後伊閣有一個誠chapel 啊，誠誠古董的彼個教堂。老古早呢哈。啊，係咯，了就是用來做好啦，先。我會記伊，你有是毋是你講講要交代人講一個位叫你莫去的，啥物無無開的。樓跤啊，伊樓頂樓跤有 chapel 本的樓跤是無開的，因為伊物件個了下下濟濟下毛毛啦，洗佇廚房個了，我有入去看本。哦，啊，這你入去會開予攏看？我家己去看啦。你講講講講，莫入，我閣較愛看。係啦係啦，欸，所以有共人講這邊是莫袂使入去，無開的，特別無鎖起來。對對，欸，無鎖的無鎖。 Sorry 啊，interruption 者。啊，袂使講來啊。我就我毋知講的，你 YouTube 的 title 吼會換的無？啥物我寫毋著啊。是8月15啊？哦，是咩？是8月15，That's why 哈，That's why call 入來。哦，啊對，我未換著。喂，error your YouTube receiving enough maintain。欸，你 YouTube video 無行吼？有行，特別是8月15凊彩啦。特別是我的 file 呢？我開的是無物件的哦，我開的是 error 喎，啥？一個 Skype。 OK，然後個 live 過一先呢，這幾，It's just it is not receiving enough video. I don't know why. 聽我個 copy 過啫，好過就我無寄 Facebook 無寄去。OK，sorry，啊，我你 continue 講，啊，個特別你接落去講你的，你講你的，伊有一個樓跤，伊全部是樓頂有一間樓跤，有一間啊，無相間來。因為樓跤係咁摸摸物件，咧。伊是 storage 啊，都頂啊，嚇，伊變做 storage 啊，咧生家佇廚房摸摸。哦，所以叫人買入去入邊啦。嚇，伊毋是講袂使入，伊是講袂用本啊，內邊無扣啊，是啥物？啊，OK OK。嗯，了我就用甲了用樓頂啊，了無用樓跤，樓頂伊個這擺伊就 clear，誠清氣，誠好啊，用用做伊有啥物activity 就佇遐個 main hall 咯。哦，所以伊伊個樓頂伊這擺伊伊毋是變做這擺去啦，伊做別項去，變做成個 hall event 去啊。啊，對哈。 event hall 呢？這是啊，像我做 station game 來講，較邊就是啊，啥，甲了人去遐邊 gather 咯。啊。了，過來過來走出去外口 station 1 啊，station 2 安咯。啊哈。了，我個做早起，個做暗暝嘛，所以暗暝較刺激嘛。哦。你你去到時攏較邊有已經有人講啊，哎呀，這間 Brothers Bungalow 貴啊咩啦？對啊，一路來有人甲咱知啊。啊，欸，這毋是 Brothers Bungalow 是第第一。第一大間啊。啊，所以第閣第第一個故事的，逐擺。我阁毋知講伊到底有幾間房間的咋，因為真正大。伊講你百幾兩百人，伊會會分會大大會落的咋，伊成一个房間，予伊予你甲咱人舉舉桌仔啦。伊無伊無逼的，所以逐個人舉桌仔。你家己舉去啊？無無人有的。哦哦，OK，你家己擔去啦，你家伊踏踏踏一踏一踏，你家己行你就愛啊，對對對對對，一人舉一張啦，厝倆暗暝就是睏桌仔。有幾人去一間房啊？maximum 應該是四個人會一個房間的。 OK，但係厝頭卡咧無伊無 furniture 無家私，有咩咧房間無下空的空的，啊，了樓房的咋？哦。亂啊死暗暝，直接落砰砰砰砰。啊啊啊啊！啊，即有時你你去用彼个網絡較濟到到半暝一二點，你閣誠濟人未無睏過的嘛。啊，你聽著聲就是個叮當叮當叮當。啊，了你本毋知是人啊鬼，人未睏。哈，了了你了攏較邊大時，了你有聽著物故事，你攏蹛了幾若暝？無啦，因為我捌用過兩三擺遐邊。有一擺我是佇我第會記就是吼，有一個啊 twin 的 sister。人去對面了，較時我做 station game 暗暝嘛。但伊個伊是伊姊佮小妹咯。所以伊個姊都都揣規暝揣無伊個姊。然後就是甲了人的 station game 無了啊，甲了物件無了了，所以人就愛去，就講伊姊揣無，毋知走去佗。然後過後就是去一個 toilet 咯，伊講應該是佇內面，因為吼伊個 toilet 吼鎖掉，誠久，閣無彼個人啊無出來。啊喏，了過後聽著啊查某講。啊。啊，了入去話，看著伊姊佇內面。所以樣樣樣是講是樣走進去看著看著伊是去啊講的。對對，了閣看著有血啊，啥物啊，我毋知到底發生啥物事。喲，看著看著有血啊！啊，了到當天我阮毋知正正到底發生啥事，敢若講啊無事啊無事啊，閣暗啊，敢若睏啊，到到第二，因為伊早早叫彼个厝主坐摩托載人落去啊。哦。所以伊是按怎揣著伊咧？伊按怎開門咧？也無樣，就是哦，我無我去本啊，到時樣較時就是樣幾若間參與小妹反正。你有聽著講哦？哈，有有。攏聽著人講是講無樣莫予共咱人入去，然後呐。哈，對，因為小濟人嘛，驚講等下小呼哈啦。啊。嗯，按喏。所以啊，叫人講啊，無事無事無事，走去睏去睏咧。對，我毋知講是關係啥物事啦，是鬼㗎，是啥物㗎，我毋知。了特別講做一個 mystery 咯，有人講有血就對啦，伊有看著血。啊。哦。按喏。格杜伯，你參望格杜伯歡迎。 Hello，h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 ello。歡迎歡迎，格杜伯。這聽到無？欸欸，你聽到無哦？欸。哈。攏攏最近一一人捌蹛過，捌去這个 Brothers Bungalow 會蹛過。甲達布魯人，我毋敢去喎，因為因為我因為伊 because Brothers Bungalow 是你頂到毋知當今still 有啦，頂到是你 Catholic Church owned by Catholic Church 嘛，所以我人逐擺我嘅這是欲做咩 activity 咧，都較便宜大邊，所以我較濟是有成個 youth activity，我逐擺是去遐邊嘅。誠便宜嘅。特別我誠驚，因為我毋捌去過啊！我聽誠驚，所以我毋捌去過，就變做。你我聽著的是，我講聽我聽著的 Brothers Bungalow 呢是，伊有一個啊，伊 hall，I think 是你講的 hall event 的 hall。我捌聽過是，伊人講，人遐邊大是，伊人叫伊一個 wing 的叫麥去，maybe 是樓跤一間嘅。你伊伊伊講人暗暝過時，聽聽著成個有人 party 的聲呢款的。嗯，我聽過人講。哈，party 的聲，啊，無就是啥物洗衫機的聲。我 youth group 人共我講是聽著洗衫機的聲。伊講伊洗衫機啊，伊去大時洗衫機是，伊聲是，伊個伊 washing machine 特別特別用手 crank 嘅，伊有一個物件，哈，washing machine 的 crank 然後就。用手鉸。用手鉸喎，然後。伊伊人捌人聽暗暝時暗暗時有聽，又毋知講是人是鬼洗衫，啥物那半暝二三點，那可能就伊聽著洗衫的聲，哐哐哐來鉸呢。按呢然後我聽著的是，我家己有記無，我毋敢去。你講這兜我會去啊？這兜當然閣趁水哦哈。應該是有啊，特別你無夠人，你問哪徛彼段。咱規定變了福建人，共了去的。係啊，百幾人啊。啊，變了福建人。你去我去。哈？你有去啊？你去我去啊。哦，若是我去，你莫去啊？嗯。 OK 嘛，嗬。會使陪你去哦。喲，我講等笑到我等無幾層啊！咱逐擺錄音嘅鬼個時陣都是有出淡薄問題，你成個當咧，他每時無插片問題就出來，我就知道啊，鬼鬼。你做 live recording 嘅特別。係啦，特別 live recording 毋知有冇毋知會啊，嗬，彼邊有 line 哦。哦，肯定毋知有 WiFi 啊。有啦，咱去個係本來嗰個 phone 啊，phone 就打過數咗嘛。誒，有的捌無啊？頂朝我無去呢。別來曉啦。啊，有的捌 3G 真正捌，哦，真正 3G。 3G 3G 冇無啊，有的捌。 Kopi Hutan，Kopi Hutan 彼邊 3G 呢。嗯。你攏閣捌聽過檳榔曉的別个鬼个故事哦？我欲聽者。還是咱家己經驗過鬼故事檳榔曉的？檳榔曉誠濟鬼故事的。對，這個是 bungalow。啊，這欲數檳榔曉有鬼故事。厝燒大間。哈。有時毋是鬼啦，誠濟聲啦。頂日就是無你講啊，頂個節時吼，就是講啊，講伊看著啊，名稱係你啊？哦，毋是名稱啦。無，毋是名稱，你啊，你房間你走去細細，就是你講看著咧是啊。走去面頂看著我的茄子走去面頂，特別毋是我的茄子。啊，別人來哈。你本是檳榔曉來啊？啊，檳榔曉。嗯。伊伊，I don't think is bungalow，所以佢袂話佢白，伊伊是伊講是 Woodside，Woodside。哦。較細間的。 Woodside 毋是 bungalow 啊嘛？Woodside 毋是咩？Bungalow，Woodside 毋是 bungalow 來啊？啊，是啦，是啦。One of the bungalow。哦。啊，邊個點我冇捌去過 Brothers？你捌去過啊？I think so, yeah。我捌看，是毋是你用坐咧節目架落來是會看著的？你看著一 part one part of it，伊是紅色的嘛？是拄過紅色的。嚇，有咩？On the way down 是到底倒邊落來是到底？應該是看袂著的。係咯。應該你行不愛行 quite distance。我特別說毋知就得落啊。喲。咱你對人去人去看啦。嗯。咱咱咱 OK，再趁水哦嗬。哦。一叫南西 Jackson 啦，before 佢睡。係咪嘅？叫南西 Jackson 啊，before 佢睡。喲，毋知南西毋知愛去哦嗬。你叫伊去，一啲都免去甲應。特別我驚，特別我閣驚，我去就是講，我特別想呢，我毋是驚講看著鬼咋，我是驚講伊飼我知哦。我驚伊 psychologically 做成伊 disturb 你啊。哦。我鬼我我是無驚，哈。我哋一人去，會走咯，聽到你聲。是咩？會咩？特別咧，啦，一人就未熟咧，你一兩人去較熟嘅。唔係，你特別你嘛看到，你去我。你講幾個數啊？嚇！我繼續努力幾個數字你，來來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 來講。來來來來。你講你講先啦，你講先啦。冇啊冇啊。我去。我等你講。係咪你來走啊？你來走啦。我來走。 OK OK，感謝。你講過一個咧？過一個。嗰隻我講的啊，哈哈，你講你講先。我講真濟幾個歲，伊看伊伊個伊個拉薩對的，所以伊去大本，啊，伊去伊去越南啊，伊本看。當今你最近嘛，你冇有啊？最近最最近無是我我 friend 最近捌著一個一個朋友。啊，點樣先看著？伊是伊的翁吼，會 classmate gathering 落來 KL。啊。樣的中學中啊中學的同學吼，毋知20年，反正嘛來 KL gathering，所以本來落來 KL，樣睡一個啊 Airbnb，所以啊個會有10個房間的，所以樣幾若個 family 甲咱白白帶入去過一暝。了有一個啊同學的，毋知是某啊某啊是表小妹，反正看會著物件。所以伊就伊就來咯，共講，了伊共人講亂過暝啦，我去暝莫過。哦。了過後咧吼，伊叫我朋友啊 like 伊的 Facebook，伊伊誠𠢕畫圖的。啊。所以吼，伊會話講，你看著的，佮我看著的是按怎？耶。啊！伊 post 伊 Facebook，伊講哈，你看著彼個草包是青青一片草爾，但比我看著的草草包內面有啥物？所以朋友看伊 Facebook，伊伊畫甲誠媠的，所以伊誠，你看著清誠清楚，伊畫誠清楚，講伊看著是按怎，咱看著是按怎。了伊伊會哦，是是。嗯，我知我袂記家己伊的 Facebook 的 ID 啦，啊，無會使會使看吼。哈，你叫我較辦是叫我，無 before 我放會使會使，哈，我使行去去。我 earphone 無無 battery，哈，low bat low bat。OK OK， Alright alright。 OK 啊，人人快啲講。快啲發，誒佢這個對嚟講，我感謝感謝。拜，卡達布魯，拜拜。卡達布魯是卡達布魯是 original，邊個福建聲講。頭一批，頭一批，拜。頭一批，伊2005年 start 時就聽。上擺還是伊驚個袂聽，立立場驚袂出大個，立場加加及啊，這個卡達布魯。OK，來，我欲聽啊，卡杜巴卡杜巴。喂，我最近聽古早的這個幾個故事啊，有的字詞語吼。得一個，得一個，你講下得一個，你聽著想。但比但比，愛Apple 的吼，Apple 的 Podcast 伊無吼，你古早古早你揣袂著，但比 Android 的吼，你古早會 download 個了。你將我 download 600幾出，我 download 個了。你會使，但係你無伊無相個 feed，伊我我我刷，because 我 feed 了，我 feed 咧濟數啊，後我 feed 較 slow 啊，所以我變做我 download 我我你舊的 feed 條都去下伊家己的 RSS feed 入去，然後就 download 舊的數啊，頭一出去。你去你去邊個學見到講嘅網頁啊？這手邊嘅位，你會使看 archive 嘅 episode 裡，彼邊有一個新另外一個 R 啊，這個伊 archive 嘅 RSS feed，你用你 feed 了後，入去 podcast 是 subscribe 咧，下你 feed 入去是一對你對 download 舊 episode 過來啊。我我 download 了啦，我 keep 我 keep 他頭前誒，啊你舊嘅 episode 誒誒 feed，我直直刷過去，所以新嘅 episode 差唔多有100出可能。嗯，了，你頭是是 tsunami 嗬？啊，對哦。對。了，誒，了講話你會你會你會記講往頂到舊的幾個故事係咪？你講講詞語。我特別聽聽到，嗯，有的記哩啦。你會記得？但係你未聽，你未聽的是有一有一出，你都講 edit 無 edit 咧咧啊，這樣啊嚇。V 娃娃講到袂曉講嘢，會記哦。袂記啊，講袂，你會記咩 episode 咯？學幾對啊，咩咩咩啊？特別囝了毛毛菇了比比娃娃。哦。但你古早幾個數啊，好像短爾就啊，無無夠針性本啊。我隔了冰島的舊的 podcast 隔了不是差不多個40、50分鐘。對哦。你隔了人直直 complain 講上短嘛，所以嘛是嘛是做較長去哦。嗯。了啊了欸了，你講下你的最近新的啥物？啊，我有兩個等尋短啦，聽短先啦嚇。啊。上個咧，我有收音有予你 proof 過。哈咪咪，你個 proof 啊，你欲叫啊？啊，我哦啊，我佇都看看著咧。嗯。哦，你寄，你會使寄到佇這個啊 Skype 裡哦。欸，你琴日我講是我行路，家己家我講了下家行路。啊，OK OK，你會使寄到 Skype 裡了，我一頭到佇 Skype 會使，會使到佇 Facebook 啊 YouTube 會看著本。按怎啊？我無來聽你按怎啊？你寄到佇 Skype 的 chat 裡咯，小英啊。 Send message。哦，OK，so 我等下我 drag 嘅啦嚇。啊，你寄咯。我 drag 咧，我。等下，make sure 我寄條 file 咯。哦，你 file。Send。你看先，你咁樣我來講。哦，你使你使呀！我使你你陪我放學，敢人看 YouTube，人敢看啊？看看看看看。我我我講，你告訴你告訴我講咗先，得無？好無？我得無？所以你會訂新個。哦，OK OK。先。 OK。我無看到這。有咧。有啊咩？等咧。我無看到啊！你是 send 你 chat 了，還是 send 到啲 group chat 的位？你得去你 group chat 的位啊，好，等你 chat open conversation。哦，我 direct send 予你誒，我唔是 send 到 group，我是 send direct 予你呢。哦，哦，I see 你 send 予我呢，OK，OK，我看到。耶，媽嘛！哎呦，我唔敢開。你你 send 寄去你 group chat 咯。唔係，等咁咧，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 嚇嚇嚇！哎呦，我 I see，我唔敢看，我看到這個你。我咁咧，我做我我做我電腦死死了，電腦無好嘅。哦。呀，my god！OK OK，來你講講呢時我個放下。嗯嗯嗯嗯。好 OK。 OK，我先講第先啦，我講一次一個別別人嚟講啦嚇。啊 OK。誒，我先講啥物事，我我一段節無來嘛對哦。嚇。 Hello。嚇對。 Hello，Hello。喲。你未聽到？我聽聽一下。啊，冇冇冇。有四個在插亂了，Oh my god！快去困啦，快去困啦。好啦，我快去困啦，拜拜。唔係唔係，係咩事？係咩事？你聽未電話咩？唐金？Hello？我未到，真係啊！家己喺家己啷個了？啊，OK，啊，聽到啦嚇？啊，聽到。我整我我應該是兩集我無來。嗯，兩個節。我啊，我 last 2 months 啦，一個月啦。兩集嘛。我三個月。啊，OK 啊，OK 啦。啊，你 call in 一道，係啊，last month 你 call in 一道。 last month 你無佇。 The one before 是有一支 call in 一道。啊，有有。 June 啦，June 也是。啊。發生有發生真無好物件嘛？哦，是啊，啥物事？運氣真啊加加加，OK，我講啦嚇，我就話你知啦嚇。嚇。你我琴日咧講啥物事，我運氣會加啦。了，我揣著講，按怎運氣加，了按怎予我運氣放個好多種魚的。嚇。是真啊真啊無好數字，所以有人講啊，佇愛看著鬼看著鬼哦。你運氣。啊，問去學，問問，be careful what you wish for 啦，因為這個物件伊個來，像你講的咯，伊 messes with your head 的咯。啊，好啦好啦。 OK，我講about 電腦這個啦嚇。電腦這個咧，伊我我無看著，但比咧咧 OK，按呢款啊，我電腦這咧，我逐逐暝咧吼，我是飼 stray cat 的。嚇嚇，我看到你對頭先去把我放咧 Instagram 你貓飼貓嚇。啊，我我毋捌 feel 彼個去感覺 Shah Alam Puchong 了，書包那胖出來一大樓，有看到貓我就飼咯，特別特特特特咩咯。了彼暝吼，我愛落去飼時咧，第一關彼樓的人落來，是往是電梯啦。了，伊電梯內面咧有這是到你厝啦，你厝落來啦。啊，我的厝落來著，講到位啦。伊樣地多，當地管，你當落來咯。歹勢，歹勢。了，內面咧，有一個阿毛狗，一個長人，摻一個囡仔。人誒，人誒，OK，人誒。按呢，你聽，你聽先，人來。伊囡仔真趣味，按家族啦，伊囡仔是參精啦，應該是啦，阿毛咯。伊囡仔就是伊囡仔加個頭毛會裝，介趣味，像個這個 Portuguese 你查某囡仔，你記哦？耶！水啦，咪耶，趣味趣味種的啦。你講 Portuguese 就驚嘛？Portuguese 囡仔趣味嗎？了。了，伊咪入到我的 floor 咯，聽到我的 floor，了，伊伊囡仔成個水咯，無應該是無講講話啦。第幾樓？第幾樓啦？無無無，伊水伊水內面有 passenger 幾個人。哦，OK，Yeah, my shit, shit. OK。伊講，Mom, one, two, three, four。了伊伊老爸爸講咯，Good girl。伊水著了四個人嘛，來欲電梯內面嘛。了，我落到第八樓第七樓時，門開咗喲。了無人。了，我嘛去看咯。了，伊囡仔佢佢在實水的喲。One, two, three, four, five。你發伊伊老爸就查查查著啦，伊老爸講，No, that's wrong. We only have four of us. 了，伊囡仔在講咩咯？No, Dad, there was someone stand beside the uncle. 呀，講你啊！伊個看著我，伊個看我，伊就伊在我邊仔位。呀，呀，了你有感覺到風險？啊，無無記著，因為我接電話嘛，我接電話我聽講了嘛。了，落到後尾一樓時，攏點起了，幾了幾了三人，我攏點起了。好啊，咁 uncomfortable 就唔講話嚇。對對，聽一個惡語起了，咱落到下是伊老爸拍我拳頭咯，伊講，莫莫這啊莫這個事，是囡仔講話。哦。啊，囡仔莫講話袂重視。哈哈哈哈。了，你一落街時，我開門會曉出嘛，因為我我我 security 真是飛的嘛，真一個嘢嘛。了，用我會行出去時，我開一個門的嘛。了，我開門，予人三人行出去咯。了，我開，予人三人行出去了，我出去咯。伊囡仔講咩了？You should open the door for the mean the old old uncle something like that。哎呀，呀，按呢爾咯，這是對啦。呀，爽哦，I mean，爽。但係我講聽，你聽到時你就想到，哦，我都欲來錄音了。無啦，彼个，你無啦，這个你在講，講直直看彼物件吼，你直直來講哦，等人講，毋知毋知是老食的，直直看著幾个。Remember，你問過我嘛？你講，個都捌啦，你你物件你共別人講的，是毋是？哈哈。你佮這個英國中漢人講就是從假咯。啊。伊講就講你笑嘛。啊，無我邊個好見愛，逐逐個逐逐你過節一擺。我緊聽，喲，OK，喲。你公司都成買呢年了，OK。啊，但嘅問題我做，你你怎麼好你看就應該我老嘅問題後尾過來講。嚇，OK OK，別人講先啊。喲，等我我喂，你行兩點喎？兩點是我咁擺下。兩點是我，我是我是兩點。就是毛毛菇來啊！啊，Hello，毛毛菇歡迎。了了，你翕兩張啦，你講學你你還是 something 嘅翕兩張，特別你肯定會使行兩張，先一去 group chat 嚟哦。按出行咧嚇？你你去咧啊？當然當今咧 chat 位下，Skype 位下，你有你有聲你有四條聲音，改了做條邊哦。Okay, alright. Then 伊 on the bottom right 啊，伊有一個 open conversation 就係講一個 bubble chat 嘅 chat 嘅 bubble。即係 open conversation 好了。 OK。你 click open conversation 咧，伊就會出 message 到底接出邊咯。啊，你到底下邊啊？你使寫到下，send 到底下邊嘅肯定。哦，所以比較難看。啊，對，你使等你點點點你 add file 上面會使，你三點嘅。哦。哦。啊，所以肯定肯定你 send 入邊肯定 send 嘅，所以就覺得人人講話人會看到㗎啦。 OK，OK，OK，all right，all right。 OK。了 OK 啦，別人啊，當我會學，我就是講，我會學啊，杜囝，杜囝來講就杜囝。啊，搞啦搞啦。啊，來。啊，OK，這個是在嗯阿毛華湖嘅嗰隻。所以我下晡時咧，我係咪啊？食久啊？無，這個無你最近啊，because 無你最近我予我的囡仔樣去讀彼個水盤，你知，彼個直直直直按呢啊，所以伊的 tuition 嘛是誠倚彼邊啊，所以阮袂轉厝啊，閣再落去了點聲，所以阮放樣啊，了就是去 waterfall 彼邊嘛去行步行兩三 round 按呢款啊，了伊是下晡的，你知2點幾按呢款，所以阮就去行行行，了你知一下入去彼邊遐，伊有一個正手倒手的嘛，所以有一個正手的是行彼個平路的，了閣一個是著欲起山啦，按呢，了我就共翁講，欸，我無力行，我行平，你知，了就老就講，欸，你行你行對面啊，咧就 OK 啊，伊就伊就伊毋是行，伊是 slow jog，你知，所以我就慢慢行行，彼條路是較短，了就共伊講我等你就佇彼個 bridge 的位，彼個橋邊，彼有一個橋的嘛，彼邊有一個橋，講伊 junction 落來的。是檳城 bridge 款的哈？毋是毋是毋是，較過彼邊講欲行一個一個 round 按呢款的。 OK。所以我我我去彼邊共伊講我佇邊等你啊，了下晡無人的，就 actually botanical garden 下晡無人的，了就行行行，就徛邊等啊，蓋久咋，等啊等啊，講該啊啦，無人啊，我就淡薄 feel 著無爽按呢款了咋，了就講下無要緊，按呢講我家己行，我就行到去大門彼邊等伊哦。了我這邊行行行落去的時，你閣再是對彼個 lily pond 咋，我無去去啦，你過彼個 lily pond 咧，伊就到彼個 Rumah Orchid 啊嘛。了我一下過彼邊曉，我聽著人 jogging 的聲咋，你知 sport shoe 啊，然後就講啊 OK 啦，有教完啦，莫管伊啊。了我就行，慢慢行，慢慢行，慢慢行，欸，啊怎閣無過咋？了我本無去想 anything，哈，我本無去想 anything。了我就過彼邊暗暗啊，就較欲過，較欲行，較欲行，較欲行。啊，怎這個人閣蹛尾佇走的無掛我，你知？Because if 伊是佇走啊，伊定著定著掛我咧嘛。了我就講，哼，可能是我翁共𨑨迌啊，啥物啊，莫管伊哦。了慢慢行行行，我一下過彼 Rumah Orchid 啊，我就 feel 到講，哼，應該是彼個物件啦。了我就較欲行咯，我較欲行行行，彼邊落去。你無變過你笑啊！你個變過。我淡薄 suspect 咯，我淡薄agak agak 應該是啊，了我無敢confirm 咋，了我就閣再行，because 我閣再落去彼邊伊就關啊嘛，彼邊有一個大大欉，特別誠關啊彼邊，了我就到彼邊啊，我停落來了咋，我停落來啊，我就等咯，喂，跤步掂喲。耶，你在行咧，伊跤步滿行。吼，了了，我一頭變過伊看。啊，哎喲，了。無人。耶！無人。了，了，我一頭袂記啊，了，分走。你走。走得去啊咧，走得去啊咧，大門彼邊的位。哈。了了，翁行落來，伊看無我咧，伊就伊陣是醒目咧，伊就一頭行。你講我佇彼邊等你，看你無佇。我講無無無，共伊講我等你上久啊，所以我一頭家己行落去先啊。我講攏𠢕本來會曉揣我。了伊本無問啊，啥物事啦？所以 after that 時，我共伊講，欸，你莫放我一人啊，咱白白行好，你莫走啦，咱白白行。所以我共伊行咯，頂閣行兩啦，了我轉到厝，我共伊講按呢按呢。欸哦，but 伊伊 actually 按呢款物件，伊無物相信的啦。伊成日講啊，記得你講我嘛聽按呢款樣。就你你家己家咩啦？我會我 sometimes 我會看著，but 較濟我是會 feel 著較濟。嗯。我 feel 到是。下晡啊，下晡咯啫，吼，下晡啫。But one thing 下晡一正一真正靜嘅內面無人嘅。啊，伊個陰陰的咧長下嘅哦。嚇，彼個是蹛佇彼個莉莉邦那邊落來，彼邊是樹叢跤個了，暗暗按呢款咯。啊哈哈。嚇，彼邊就較陰咯。所以我無行去啊，彼邊無，彼邊誠 minor 啊，無咩半項的。彼邊 OK 啦，我無咩驚。嚇，你去看，你2點幾去？報名啊？無啦，下晡啦。我哋呢個個下晡6點幾。係咪叫？我哋呢個 garden 伊8點冚的。哦。 8點暗暝。哦。啊，伊袂。咱咪頭白入去，白入去。會使。咪笑你嘴皮疼咧。而家而家就是。了啊！我欲個，我欲啊！滴家機，滴家機，你幾個時間講滴家機？有。來。啊，tapi 毋是我的啦，是我的同事的。哈哈。伊伊 baru 啊7月嘛。哈。了伊伊哈伊規個伊規家人是有淡薄，伊會有啊伊嘛會看著伊的無伊的小弟看著。伊有 feel 著的，了伊的嘛毋知有時啥個不是有感覺著的咯。了有一擺啊，伊人出去食行，轉來食飯。等陣等陣，人聽毛毛菇幫手。唔是啦，水滴的聲。哦哦哦。毛毛菇出名嘞。我就奇怪咩聲來啊？對，水滴滴哩哦。OK，來就會講這個機你同事啊，你厝人看著的嚇。啊，覺得啊，看伊厝人看著的，了有一個有一擺是出去食飯，轉來的時啊，伊的小弟，伊小弟啊個是七十無9歲，9歲細嚇，細漢爾，了伊伊講有 uncle 有 uncle。講 hello uncle 款啦，tapi 看無啊，了伊我當時是 feel 著的咯，所以伊會甲了毛長了咯，起毛長啊，伊有伊感覺著的是伊是毛長了的，啊，了 OK 咯，無物件咯，了伊開伊嘛開門啊，伊人伊嘛開門的時咧，伊就有聞著一個味啊，彼個啥啊臭味的款的味哦。伊阿媽本聞著，伊嘛本聞著。哦。啊，去內面厝的哦，所以伊行過一房，應該是近近彼個煮食位啦，係 kitchen 位啊。伊閣感覺著彼個冷的冷的 feeling 啊，了閣起毛。哦。無幾層啊？無幾層啊，所以按呢款爾咯。伊敢若伊伊阿媽佮伊媽。敢若聞著彼個味啊，是7月爾。哦。哈。我呢七月，7月才聞著味的。嗯，按呢款咯。英文啊？咩聲來？味啊！有人講話。你看毛毛菇。毛毛菇做啥？毛毛菇啲手手托開啊，啲手托開啊。啊！我都真正細聲了嘛，無大聲啦。我哋反正就講話。我欲看石頭跤咯，骨力咯，啊，這咧骨力嘅咩？無事做嗎？無事做。係咪講講咧？夠我講啦，係咪？來，當機啦，你講啊，你講嘅事啊。啦，毛毛菇嘅事。我看到毛，唔使講，我看到毛毛菇嘅較脆。冇冇，按呢我看到毛毛菇較脆。 OK，拜拜。彼個老君厝的啊，我有捌講過哦嚇。無。第一我是老君厝。啊，G H。 G 嘟。嚇。嚇嚇。無緊啦。按呢正經啊，嗬。嚇。了了，我上到頂吼頂quite some time ago 啦，古早頭頭頭頭去去蹛老君厝的時，啊，目睭的事的時，了我蹛真正濟人的咯，OK normal 啦，了我有 request 啊去兩個人的啦，等陣，等陣，這是欲睏啊，啊啊，哇，半點啲欲睏了。對，慢慢講啦，拜拜。半點啲你無去揣毛毛菇啊？嗯，毛毛菇坐你去食。到邊啊？嚇，毛毛菇到邊你出出邊時共人講啊？我到檳嘛。嚇，你到到檳？我都唔是到 KL 咩？我想你到 KL。OK，就是到 KL。我想你到 KL 個。哇，無，我到檳。 OK OK，去垂陽去垂陽啦，出一陣。你去食去食 bubble tea 月餅，OK。 OK。 Good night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 。 OK，了當今。了。嘛嘛，因為 Alex 你來是就愛出環境啊。係啦，我冇就 complain。 complain 未講都講話亂呀。好啦，OK 嚇，了了，講到到啦。屌，真好笑啊。OK，了。我 request 去這這是你這是落幾前啊？冇冇講？啊，啲10年啊咯，十幾年有啦，十幾年。所以啊，你目睭目睭，你去看你目睭的時啊？啊，對對對對，了了了，嗰陣時我無著清掉彼個Google 咯，看袂著的啦，但砸掉你目睭的嘛。所以咧我 OK 啦，彼個過也無做，咧咧我 transfer manage to transfer 去兩個人住的啦。了因為彼兩個人住的是愛還錢的啦，了誠少會趁著，因為伊予彼個政府部門的人爾嘛。嚇，了 OK，了然後 finally 趁入去，了我入去了，哇！大間咯！伊伊上加有半個 basketball 按呢大个咋，予兩个八爾咋。Yes，嚇了了，咱行入去頭一個道，了伊就是 basin，了你閣入個第二個道，就是到尾 on the left hand side 是你的門床咯，頭一張。了第二張就是不是 on the left hand side 啦，continue 嘛是第二張咯。了閣接落去就是一個 toilet。OK，啊，了 right hand side 呢是一個living room 來的，有 sofa，有電視機，好多濟。啊，OK，彼個了咪講，了了頭一暝，頭一暝咱蹛，你你 camera 實較懸，都無我個看著你面。哎喲，是嗎？OK，按呢款。哈，那個看著 OK 了。 OK，哈，了了了頭一暝無大了無爽爽啦，了誠早就睏了。了彼一暝，彼彼個 floor 應該是三樓，抑是五樓，我袂記了。了彼一暝落雨咋，落真正大雨，了咱聽袂著的嘛，過咱蹛懸都聽袂著伊的雨交樓都塗跤的聲咯，直直直直咱聽無，是看著外口有雨按呢款爾咯。了伊伊伊後尾邊 toilet 彼邊就是規片，敢若是 toilet 的咋。了毋過咱的 building。甲了人就去外口的 toilet 的啊，是佇你房？無無，家己的拍家己房間的 toilet 來。哈哈 private 的，了後尾 toilet 後尾就是規片的棚仔啦，棚仔咧，因為咱懸嘛，無看袂著彼個 street light 照入來的嘛。對，無靠彼個外口彼個 maybe 車淡薄淡薄漢入來，啦，冚杯冚較了了嘛。了哦，彼一邊落雨，有別人，有第二人啊，是跟無無無人無人，我一人蹛爾。了我了我有 company 啦，我 company 彼是我 sister 啦，我 sister 伊陪我咯。哈，了了伊嘛家己紮彼個包衣，彼個天衣去咯。了彼個天衣，伊就無放 in between 頭一個 bed 佮第二個 bed 的中間，因為彼邊有隔斷嘛。了伊無放我的另外一個 side，that means 開門頭一個就是伊伊的門床啊，佮佮我的門床咯。了伊的包衣是是真正矮的。你下晡伊下咱門床懸嘛？OK 啊，時間來了，到暗暝11點幾，可能12點了。了，甲了事實是睏了，甲了睏了。了我 sister 阮睏了的，了伊無啦啦，伊佇門床跤，伊閃直直過去，伊看著有只有兩隻跤佇彼邊。呀，徛了啊！哈！呀！伊毋是徛咗咗，伊伊行出來你知哦。了我 sister 講。是你哦，是我無？伊閣拍我就，因為欸無啊，我都佇門床位啊。咧伊閣坐坐起來看，你知？哈，伊坐起來無 over 我 body direct 去彼個 direction 個個燈我無崁嘛。咧伊講無人喎，無人。哈，了了了，我先生講，伊咪講，你你你有 feel 著我無咧？我講靈靈啊，真正真正靈的啦，好真靈，知啥意思？啊，彼個無要緊。咱困到轉咯，了困困困，了第二暝無事了咯。等陣，無無久，我欲看，就是講伊就佇眠床，因為伊會播伊只技術，所以伊變其實伊看到 under 你眠床下啦，是哦。對，一頭一頭到 toilet 位哈。哦。嚇！你伊其實個徛到你眠床嘅邊啊，嗱，講哪會看到是？無無無，哦，就佇 toilet 下邊嘅。 from toilet 行出來。哦。你 from toilet 行出來，了了不要緊，了了毋過頭一暝過了都無事啊，煞了。了第二暝我人咪講 OK，驚了嘛，無去開 toilet 會開。欸，死人咪是講，tak boleh buka toilet 啊，tak boleh 啊，應該是愛閂電啦，應該是啦。嚇，了了無冚冚咯無法咯，第二暝。了就是舊我，我去 toilet，因為我第二暝我知講彼邊 area 是按怎行了嘛。了本是我一人睏爾，本是我一人無第二個 patient。了我暗暝我行毋知幾點，了我本行行去了，我 sister 問我講，欸，你愛我 help 咪去 toilet？我講免免免，我講緊緊爾，過一個 bed 就是到 toilet 了的。了我無慢慢行去，行行行行啦，嘣嘣嘣，了你知講彼個飯床尾毋是有桌頂的咩？嗯。吼，彼個 patient 食物件有 roller 的啊，了嚇，了無行我無碰著伊飯床，了我無順過去碰伊桌頂，我嘛啪啪啪啪啪啪，了無行入去 toilet 啦，無事咯，幫助。了我行到底出來，我行無我幫助，我說尋幫西嚇，所以我幫西了我出來，了死了我 lost direction。哦。哎喲。揣無去。我阿家嚇，我揣無去，了我無阿家是按呢款，因為逐擺彎左手，當然應該是彎正手啦。了咱無彎正手，行行行去。了 suddenly 有一個聲共我講袂教過，你頭前袂教過。華語講唐人話。哦，查埔查埔了我就查埔來，查埔來。了解好笑的了我我行行行到甲伊門床愛了了者喲。了我閣共伊講，嗯，thank you。了我慢慢走去門床裡睏了。了我就去冚被單了，我舉我 sister，我講是是有新的 patient 入來，伊講無啊。了我講你有聽著聲？伊講無啊，無聽著聲。哎喲，哇，閣較閣較準。了了緊了，到暗暝了。你聽著，你你就聽著伊聲是，你是想講是 maybe 有新的 patient 是？啊，我想講有新的 patient。啊，你無想著啦。我想有新的 patient，無無想著。了了上過一暝本較晏淡薄了，應該是早起三四點啦，聽著外口有彼個物事佇行來行去啊，嘰咕嘰咕嘰咕，我愛去叫人請換 bedsheet 換毋知做啥物仔的啦，真入痟的啦。了我時陣閣再閣再看，死！閣再有一隻跤行出來，女子啊，女子看著啊，哈，閣再佇門床跤掩過去。喲，哈，哈，這個有得哦，沒有講哦。了不要緊，行頭一個，你講咩？這個你講咩？還沒講咩？頭一個頭一隻跤，頭一對跤，是無 tag 無 tag 的。無啥物？OK，他行出 tag tag T A G tag，拜拜拜。無啥物來，無 back 啥物？tag，還是無 tag 呢？tag tag 啥物物件？ patient 的 tag 咗。聽我講，無你聽我講了勢，頭一隻跤行出來無事，normal 的跤通行出來爾。了後尾閣對一隻跤，對一雙的跤出來。了伊是無搭佇塗跤，伊漸漸的彼個跤。伊那款條條啊，是個條條，雞巴！啊！要緊，喏，伊是怎閣無蝦米個咋？佢吼，伊看會著有淡薄的火啊，看著伊的兩個兩個按怎講啊？伊的伊的拇指啊，拇指拇指。哦，伊遮你講。拇兩個拇指啊，遮你講哈，拔掉一個 tag 的。哦，shit shit oh shit yeah shit oh god！我我指指頭徛起來。袂臭話咧，講袂袂大啦，袂大啦，撳落去大一隻人的，擺大變兩人的，講袂大啦，袂大了。欸，等下，等下，我聽，所以你講啊，第二道伊看著的是啊，伊是看著閣一，所以看著兩 set 的跤，一 set 跤行出來咧，後尾閣對調出來。對。哦。哈，後尾閣對調出來，一一對跤有 tag 的，兩個跤再合調按呢可能。喲，伊是成個人死的時頭咧調調咧。伊跤呢頭路 identify 是啥物人誒，嚇？應該是到彼个成都那邊的。哦，成幫伊寄出來。哈！你伊是一直一塊，但係是抱怪管唔咯，伊就佇一塊看著伊抱著伊跤出來。你嚇咯，伊針針針按呢款咯，嚇，成個人吊暗按呢款咯。喲，針針喲，這是 Alex，這是講埋，這是講埋。啊，請問我會使去睏啊未啊？袂使，你是怎？你是做囝啊？袂使袂使，咱就欲做這啦，咱做這個邊呢？佢都擺我未出過。係啦，佢都擺咧，啊啦，我未講講，Oh my god！這 episode 好了哦。OK，喲，了，你啊，蘑菇蘑菇對嘅。冇冇，哎喲，freeze 起啊，毛毛菇，毛毛菇。嗱，我看到，問我講嘅哦。毛毛菇定起喎，我真係伊紅險笑，誒誒誒誒，估係是紅險我笑到。Alex 個鬥塊手會講。你人你人若是是你來咧，你看到你看你看你人做咧 reaction。嚇？看會看 continue 睏。看會 continue。誒未啊！你你我抱著你叫我看會多，我未，我我我就愛查，我就愛去查啦。哦，你就欲去 check 啊？你是講？嚇！你無我我未我未睏啊。你若是講你看著你去 check 的時候，你去你去 check 的時看無半，上一次你看 check 起來都無看著物件，敢若民生卡會看著爾嘛？嚇！你若是就敢若。我嘛啊嚇！我知啦咯，我北京咯。啊！特別但你欲等噶嘛？就去甲換的時，你現時換呢？現時啦。換來換去嘛是相的，毋是咩？嘛是相甲帶內面了咩？就是講我頂到我去我舊我爸就是陸軍處住彼上面時，我毋知規暝按呢濟人吼，我有咧看著是人是鬼，我毋知。我覺得誠雜誠雜哦，人誠濟。是講阮頂誠驚，就是毋是驚啦？我聽著我淡薄刺激，就是伊有一个名稱，我共我爸睏過暝嘛。然後伊有一个名稱咧，伊一个翁翁翁哥老老的，伊就伊啥伊直直發燒袂退啊。了後伊的某就佇遐邊，了有時伊家己下彼个大籃，你看予伊予伊冷哦。了特別伊規暝，你聽著伊直直啥念經的呢，煩啊煩啊，所以伊念伊伊的伊的，伊毋是念經啊，毋是不佢都擺在，伊是伊是念經咯，伊上個伊是真的是叫毋知物啊，你就是講人上欲死欲死的，可能是啊，你你你哦，雅仙。哈，伊啥你直直聽著伊直直響伊厝人直直念予伊，抑是伊家己伊家己啥直直參了，是直直講呢，啥在念念經的咧，咧回教經。你咪是欲予伊去，叫伊去按呢款的意思啊？無，伊是啥保庇保庇伊按呢款的意思。哈。伊人叫伊人叫問我執。無無無無無，雅仙嚟。這个是用用是 recite 用 recite surah Yasin， Yasin 是講你半病啊，你食力啦，係 recite 這个這個這個。啊，怎念啊？你使講我聽一下聲較像。伊短短爾，毋是講誠長的。 La ilaha illallah 是哦。哈哈哈哈！伊個哈。因為因為 OK，按說伊念咧咧，伊是叫彼个半病的人伊念，因為念這个經的人哦，伊的喙也免叮當，按怎？伊頭前伊的對面會立，下底立啊免叮當啊，伊不會袂使。哦，哦，對對對，對，伊是用伊字怎麼啦啦呀啦，就是。對啊，La ilaha illallah，所以伊立無叮當。哦，所以我直直規暝，我直直聽著，你看咯，了。伊伊伊聽著是伊是，because 是誠艱苦的頂啊！你都聽著是伊講伊伊講的是誠誠誠誠艱苦呢。你刺激哦，刺激咯！所以我聽著我規暝我直直聽著，伊個毋是講誠大聲。但你毋是講後尾伊的這 patient 是無死咩？無無無，伊好就是好去。啊，後尾你講好去啊，伊好去，然後我閣倒轉去meet 伊某個。我 after 我爸出。伊就想伊伊就想平人平人是喏咩啊？咱毋是平人係佛咧，毋是念咩？哦，南無阿彌陀佛，啊，你看啦，你看啦，哈。誒，無管係咪經冇落啊，就是多落本書聽到經未起嘅。我所以我知，你我看到伊就佇我頭前爾，夾眠床，通夾夾地，然後所以我會看到伊是講我就是講聽暗暝我佇大邊睏嘛，你這睏了是半眠半醒半睏咧，看我爸者，了時直直直規暝直直聽著，然後喏，你一聽，兩時我就講伊是成個，哦，伊真艱苦，哦，哇，哎呦，你想哦，哈想哦，我八十，我八十。無做歌星，無做明星，是那是那是那分。做 podcast 無單位。安那，把但我無工做是攏地人好啊，OK。誒，你講按呢款做刺激，但是我到 hospital 做工嘅時，有時彼個你彼個咩啊？彼個老人嘅話，就是你是彼個阿妹，咪死啊！咪死！哎喲天！咪死！規暝無停嘅，煞到咪死啊！我點做都冇 FLN 哦。check 人。彼個是毋是人來？人來人來，啊！伊是你只老醫啊，伊個只老啊，你多存啊，你伊對面，佢咩就是對面慘咯。咪死啊！哎喲天，咪死！哎喲！誒，我講你講你咪死無買菜啊，去去慘咯。老官講到啲老官厝啦，嗬，我厝內人嗬，結了入過老官厝嘅啊。嚇？我老爸最近啊，冇啊啊，博士都嘛知咯。啊！我老爸，我的小弟，我的第四小弟，我的小妹，佢了佢了入老官厝過嘅啊，所以我往去老官厝去 visit 樣時啊，逐逐逐出來時，真 down 才袂睏的佢咩？哦，袂睏，is like 毋是講 fat 你個袂睏，是講伊內面會有會 energy 嗬，伊若無好嘅。好啦好啦。呢個我估計接接接接。特別往時你關事啊，你變做成個有鹹，伊有燒起啊，你袂伊袂呢？你無成個上，你無當邊做工嘅人係你成咕咕去一擺嘅時啊，你成個無你袂放你迄個燒過你知？有你想做落姑娘咪個了伊死白去啊，個了你物件都無啦啥。哦，我有一個 cousin 啊，我的媽會表姊的會會會囝啊。伊讀 JPA scholar，伊做老軍嘛，伊嘛送伊去啊 Seremban 彼邊咯。了呢，伊啊伊若無鐵氣的喎，伊做老軍啊，伊無殺氣的喎。伊講伊驚著，伊看著，哈啊，伊感覺著伊真驚的咯，伊驚甲 depression 咯，老軍呢？瞓覺咯。哦。那老軍毋是會殺氣真啊大的咩？溫家啦，伊做 houseman 的時啊，伊毋敢大的喎，伊真啊驚，真啊驚的喎，伊叫伊媽咪來顧伊的喎。哎喲！我都毋知有按老軍的頭一擺聽著。哎呀，你啥物來？死咯，很好咯，啊無無無啦。哎喲，我驚者。我一個。嚇，講毛毛菇講。嗯，我拜拜 last Friday 是毋是7月7月半了了咯？對對。啊，7月半了了，大家個了都暑假係咩物件？九 N。啊，8月。九。啊，八月發好好月嘛。啊。所以了拜一的時，我的 friend 錯波啊。嗯。啊，錯波，對，錯波。然後咱無去伊人老聽咩咯？老聽啊！無無無，老聽爾，老聽爾。然後伊的厝內人呢，誠少爾，伊無一個 sibling 爾，一個小妹爾。然後伊本食共人白回啦，按呢老了，佮來錯波啦。哦。然後咱無去咯，去彼邊看看，因為伊都新加坡做工本的嘛，咧對來錯波嘛。嚇，了後伊老母無佇了的，伊老母過身了的。嚇，了伊是大囝佇厝，了後有一暝是咱無 normal 啦，穿穿彼個裙衫按呢款，了食物件講話了有擺紅布紅光按呢款咯。嚇，了好一暝時就怪怪了。到了規間厝，按怎恬恬我人去的時，恬恬我無講成個啊幾年總會哈無留咗啦，個時候呀 maybe 家己人無來，幾若肯幾若肯按呢款爾咯，啊了了無要緊啦，過過過，了到拜二早起，啊，彼個拜有淡薄事，但無講按呢義理啦，到拜二的時早起，無空茶咯。OK，空茶無頭頂無阿公阿母個了無了嘛，阿媽個了無了嘛，所以 direct 就是交伊老爸了了。了有送雞母啦，啊了較查某邊，查某邊本無幾若個代表，較兩三個代表爾，因為伊毋是這邊的人本來的。哈，了了，樣就是佇 hotel，毋知按怎坐對來，something 來誠誠晚爾啦。了了就對來啊，佮老爸為空茶，了好笑哦，放兩個舊年。因為 standard 咧嘛，放落嚟舊夾薄夾薄的嘛，咧伊老爸嘛坐啊坐正手咯，然後左手嘛無人坐，suppose 是伊媽的啦，但伊媽的無佇了。然後咱拜拜一半了，嘛叫講啊爸爸食茶，爸爸食茶，會好咯嗬，啊了老老啉茶茶，咪你做爸爸。哈，按呢款咯，按呢真正 normal，按呢款咗。了等下一個咧，伊咧曾經就做做做自敗喙啦，是算講哦，老母無佇了哈，老母成天了，係是毋是？不要緊，不趁啉茶啉茶，白白啉茶，佮咱嘛好好笑咯。了有影是伊人本戇戇去對曾經毋講空茶予予老母食，予老母啉。我毋知，我毋知。但實際你伊老爸哦，講話你知哦。伊伊老爸講，伊個聲是查某聲講話。呀呀！哈！因為伊老爸代表伊嘛啉茶，你知哦。哈！你個講，伊伊會把知哦。知啊，佮了人掂，佮了人掂去啊，送雞毋佇邊，講起講起啊，哈，講起啊，你伊伊個講，這啲等一領久了，哈，按呢款。特別你毋知講是伊爸家己做，還是伊伊嘛去毋知。伊伊老爸目睭吼，嗰啲對伊人講啦，伊老爸目睭是看出頂的喎。伊掉掉呢啦。哈，掉掉的喎。做法。哈！你計好笑啊！敢若爸無事發生啊！哈！敢若咱爸無事發生啊！哈！有時佢哋唔使講講笑，sorry sorry，冇冇得罪冇得罪，sorry 講笑講笑。啊！你你醫生係馬來吹唔係唔係，馬來吹嚕啊！唔係，你醫生嘅唔講咩啊？啉了茶啊，都愛予紅包個。死啊！爸你個伊老爸一個紅包囊，你也無紅包，嗰陣時伊老伊老爸請了公公，這係咩事？講做咩事？予了個愛予嘅一個。哦。哈！了，敢若人佇邊講咯，該好笑的啊！了了，當今吼，伊人是去揣到對，彼個有人去 video，有一個 friend 去 video，愛愛愛去攑伊個 video 予伊老爸看。哦。哈，真正咩咗？I think in between 10 second or 15 second 會可能。哦，你爸本唔聽起來就毋知毋知咩事啦。哈，毋知數，個個笑笑聲 continue，按呢講，哇，我真久了哈，按呢講，按呢講都知哦。了了，你你伊無換舊音啦，伊是就自動伊家己舊音變聲爾啦。哈，變聲爾。了你你你邊仔人看著人講伊目睭條條啊。哈，敢若人講，喲，按怎目睭條條？你早早阮想講講，哎呀，uncle 做亂啊，uncle 做亂啊，是毋是？uncle uncle uncle 做潲啦。無啊，我講啥物事？無事啊。我將後爸啉茶啦，下咧個 continue 個直直愛啉，個直直愛啉，哦，咧本無人無人去提起了，敢若人靜靜唔敢出聲。 Oh my god，吉利。哈，OK，講了了。講你啲啊。喲，趣味啊趣，I mean。特別有當時，我有我家己。特別上個時啊，等陣啊，這是最最來的，這是最最來什麼？講入家己的是阿韓啊，是。我我阿韓阿韓。誒，before 你講是，但我講我會記，你死去了，你應該是無叫伊啉的，你若是無死，你使個代表伊，若是講伊無來來講，你使借過去代表是毋是？哦，我會記講，你若是死去啊，你有夠有皮糖填予伊的咩？無無無了，無了無了，死了無了。Absent absent absent 哈，對，但是講你無來無應啊，是啥物啊？是你個是代表過去彼邊坐，可能啉予爸爸、啉媽媽，可能是伊調啊、伊姨啊過去，可能。欸，我有喎，我有請伊啉茶咧，可能捌毋是坐到到伊彼邊啊。你就去拜翁公。這樣係彼個。神主牌。哈哈哈哈哈。嗯。神主牌 OK 啦，你你你無當做成個到底彼邊嘛？你就你你是成個 respect 伊另外拜可能。哈。係啊，好笑咯！你聽了我好好笑，了了 after that 啊，學家學別人講先，對我一個 friend 伊共我做上 company 的，了了伊閣一個物件共我講過，了了較慢較共你人講。 OK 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 OK。一一一一位就去講，一會講就講。阿韓阿韓來來阿韓，教我教我。了，你人會記哦，我講過啊，我的 miscarry 的小弟來揣我哦。對，有有有。伊過來揣我。 Oh my god！閣再來啊！閣再來啊！到 Australia，Australia。哦，是咯，伊伊啊，係咯係咯，了下伊這擺吼，伊6月28號來揣我。了，彼日是拜拜。 Sorry，我掟掉。我掟掉，我拜起來。了呢，我話夢著吼，我佇我的舊的厝，伊也袂，彼時伊啊，我就看著一个鏡，了我佮我的小弟佇看咯，夢內面啊。佗一个小弟，佗一個小弟，死去了的小弟。我，無無無，真的小弟。 OK OK。了呢，了呢，我我的小弟就笑我咯，哈哈哈，肥婆了，伊就轉去後尾咯，tapi 伊的影無轉哦。哦，伊驚伊無看無轉呢。伊伊的影看著我頭毛長長長，共我的小弟爬懸了。舊底頭一擺彼擺，我小弟閣細漢過嘛，彼個無去的小弟較懸過伊嘛，當今樣上懸了。哦。了，伊頭毛長長長，像個彼款 rocker 啊，呢款啊，愛佢個秀頭秀頭毛，無共我講話。你會聽著伊講話咧？我我我無聽著，我無聽著伊講話，tapi 伊佇秀頭毛秀頭毛上甲頭毛真長啊，真真啊逼切啊，按呢款的型哦。哦，伊聲伊聲咧掃掃掃伊伊頭毛呢，那掃頭毛就掃。伊伊無伊無用手掃，伊用伊的頭。哦，伊咧嗅嗅嗅按呢。啊。哦。Oh my god！So 等陣我 clarify 者，所以你頭頭看著你夢者 start 時，你是看著你啊啊，這個，但面是你是佇第二個小弟啦，是哦？啊，第第第二個小弟。第二個小弟，你看著伊，伊看著影。了伊。了我看著我的影，伊看著伊的影咯。啊，了伊講。了我的啊，伊講啥物？伊笑我啦。了伊我第二個小弟就後邊走哦。tapi 伊的影無走哦，伊的影閣對著我個喎。 tapi 伊影變做你頭一個小弟，死去了小弟影去。啊啊，是咯，tapi 頭毛長長長咯，伊面像的伊哦，哦，面像的伊哦。像像像像像，伊這擺無共我講話。哦，tapi 你是看著伊翕伊頭毛，翕伊頭毛，按呢啦。啊，了伊翕的頭毛的形象，佮我當今的小弟頭毛長的去翕的形哦。啥物件？伊頭伊翕的 style 相像啊？像個啊，相像。哦，tapi 你感覺著這是你的大小弟來？啊，我因為我看電話嘛，我我我對來，我對厝，彼時我就起來了哦，愛去做工了，袂要緊。了我做工對來看著，欸，二十八號哦，6月28哦，愛愛7月了嗎？哦。哦，你是講唐人6月7，6月28是？啊。哦。啊。 But but 嗰陣時，韓捉者，嗰陣時你 parents 來未？你 parents 去啊未？啊未，啊未，啊未過。啊，伊人已經 plan 了啦，買 ticket 了啦。啊，plan 了 plan 了。有可能伊早起早去咯，讓使會去啊。Because 哦，John 這個吼 miscarriage 的物件，我較知吼，伊人應該是對爸母的，伊無對 sibling 的。哈，伊人是對 sibling 的。所以你你若是講你愛按怎拜，愛拆掉，愛愛愛咪講愛斷掉這個 relationship，按怎本好本是愛爸母兩人家己去用心去拜，毋是愛靠人去拜哦做。大大你拜的喎。然後伊是伊是怎講，予人幫忙拜咧，抑是去親手去做這個物件咧？親手拜的，親手拜的，我 parents 都叫親手拜的，毋知做咩事伊揣我爾，特別伊 physic 為我的小弟，我的親的小弟。哦，physically 啊，伊講可以可以聽到可以看到。啊，伊23歲的時啊，我的親的小弟，我出世的小弟啊，伊就講啊，我在跟哥哥玩，哈，你沒有哥哥的哦。哦。你的哥哥是誰？伊伊伊就記得我的爸。你哥你你的哥哥爸爸是誰？就記得我的爸。哦。一定小無甘願過咯，按呢這年了。啊！啲伊是伊是毋甘願呢，還是伊欲共攏做這 hang out 呢？無 normally 是無甘願呢種，normally 是無甘願。伊講哎喲，按怎阿漢趁讀冊讀甲按呢懸，哈，參加會樣會按呢款的無？無。特別你無啊，特哇，伊伊無插潲我，我都無感覺到我真正，我是覺得伊真可憐了，因為彼擺我頭一擺夢著伊的時是二箍嘛，伊愛7年的時間，較有按呢款的類較來愛愛共我人講話，是嘛是？真啊艱真艱苦甲聽啊！欸，等陣你講你你頭一擺看著伊是是幾年？2012年。2012年，還是是你還是你的小弟上一回，即啊出世咧小弟？是我出世的小弟15、16歲。 16歲。但係伊是啊個幾歲咧？還是伊是幾年啊？清差甲你？差到我3歲啊！所以是應該10歲咯。所以伊共共你大你的小弟，這個細漢的小弟啦，大共3歲。哦，大2歲。大2歲，你清差共伊3歲。啊。 OK OK，有可能伊是欲，maybe 是實在欲轉來呢，可能攞對亂到無無無要緊的嘛。我講阿漢有可能你你成個有你你成個。予伊有機會來溝溝通哈，對伊欲啊來予你，伊啊予你看。是咯，因為逐逐年啊7月半，我有當交代我媽咪的，加了物件，十一一新的物件，第好物件，都買予伊。iPad 啦，電話啦，電腦啦。你必加就係買彼個鉸刀，你講頭毛長，所以買鉸刀去加。鉸刀無通買哦，我的爸家己挖哦。叫挖。無通買彼個彼個，為啥去 shave 彼個 shave 電的 shaver 嘛？伊伊毋是愛靠手嘛，伊鉸頭毛嘛。會 set 你唔是咩？好啦，clipper。你不要買你，你不要買。你成個用成個成個你 grooming 的 set 了喎。啊啦，用彼個。啦，啦。哎喲，我我我爸毋毋知我爸買啥物啊？其實可可能無熟啊，彼間店。特別你感覺到伊做伊頭呢，伊是實在，maybe 有人有人是遐受傷，然後呢嘛，伊毋是想講工具啊啥物。特別你感覺到伊伊啥無咪時間伊頭毛冚掉伊款。你都逼劇咯。你伊頭毛長哦，熱長落甲倒落。長到 shoulder。 OK OK，你你講你你第第二個小弟捌有捌留長頭毛過本？無無毋捌。特別睺頭毛是是上個你睺頭，你小弟睺伊頭毛。啊啊啊！特別面是上上個你這小弟啦，你無看這使淡薄無相面無啦，相相。特別你感覺就是，你感覺就是你的大小弟來，毋是這個小弟來，因為變走去。啊啊！哦，是咯是咯。你你當今你大，你細漢的小弟，閣有啥個有歡喜啊？是聽著伊的款咯？無無，三歲我我有擺我問伊，我伊嘛，伊就講無啦，我 imaginary friend 來啦。哦。然後我講，喲，你真 serious 哦，彼時。你講我意思，我3歲爾，我把它按做 serious 啊。 Tapi 3歲 seriousness 就是人大漢人毋知呢嘛，伊有彼隻就是 serious 嘛，伊看著嘛講啥物了咯對，吼？哦，是咯。是哦。是咯。哦。喲，了所以你講今年咧，今年的差不多7月時，猶未到7月時，你就有碰著伊啦。啊啊，是哦。了我就看著，欸，OK，這 dream，了我轉來的就看著，欸，6月18號，哦，OK，了，哦，按呢款咯，我閣可能是咯，就啊，了我的爸 before 伊來之前就拜好好勢咯，伊7月初7月初一就拜了咯。哦。愛來，伊愛來Australia 嘛。嗯，maybe 欲來咯，伊寫寫共你較有，誠較較親咯，maybe。伊若予你看著。對哦。啊。若無若無伊知我會插亂我的 parents 拜予拜物件予伊啊。Maybe 伊 message 咯，佮你會使共啥物？你阿韓啊，反一個月前都買放一個空空舊衣咯，佇紅度。係咩嘅？咁你食到時就欲放一個空舊衣啊？食到，Hello。哦。哎呀，伊是小弟嘛？哦，唔是啉茶話，朋唔係啦。Special guest。姐，我嚟食飯咯！哎呀死啊，咪啊！係咪你講咩？你講咩？你講咩？你講緊係姐，我嚟食飯咯，我嚟睇姐夫咯。 Tapi 你免啦，你免 physically 拜啦，你若是講心入面有想，無 OK 了的。你食個？我我我我厝下，我有我我這間 Australia 的厝啊，我有一個細細隻的觀音媽，我嘛是共伊共共觀音媽講，若是伊彼間小弟有啥物物件，叫伊來過來揣我。伊講，因為我伊無共我講話嘛，tapi 無哦，7月半彼日就無哦，無放著哦。了，我的爸去彼間店咯，彼間店的人就講，彼個賣賣這款物件的店的人講，伊人是啊，阮當時真正有鐳的，伊較會按呢款做。有鐳會底啊。哦。會會底啊，會會使買通彼個，會使買買彼個餐啊，愛共我講話啊。了，我都想7年咯，可憐大7年較有鐳，叫我爸燒較濟淡薄。 Maybe 知你你是 messenger 咧，再來共你講。欸，我有一個 question 啊，阿韓阿韓，啊，做人會無 consider 講啥物啊，共超度了可以 reincarnate 呢？毋知喎，我我有共南西伊人講啊，南西講喺15,000 ringgit 啊，毋是鐳的事。哦，那貴嚇？按怎按呢？超多到那貴的。超多嘛？那是250塊就搞掂了咯。毋知啊，毋知。唔使燒物件啦，叫人來念經啊，咩咩啦，就實是 OK 咧嘛。我諗無玫瑰哦，毋知。 Maybe 哦。 Hello。你是講成個可以超度起啊？伊免成個講調調那款那伊。啊，對對，所以我講的耶穌會 reborn 咯。你講咩？我冇估。但係我冇問阿韓講有拜了對無？哦，伊拜伊毋是伊拜是學晒，伊拜是成個學晒可以物件，伊毋是叫伊超度啦。 OK。是咯是咯是咯。我我毋知啊，我的 parents 愛按怎做，tapi 我有呢彼時我來台毋是有彼個金龍師傅啥物啥物的彼個戲啊，我看伊彼款賣米的啊，彼款賣米的位啊，超度了啊，予我媽咪看咯，伊講哦，按呢款啊，伊按呢款爾哦，伊無閣愛做哦，了伊是伊的事啦。了我會小弟，我嘛共媽咪講爾啦，就是你會講。我的。你記聽這集 episode 咯。哦。就按呢，毋知啦。關哈。你你。喊啊喊啊！嗯，係咪？我問你看個獨白啊。啊。我無這代會會。你 family 燒，你 family 燒物件吼，你會燒就是哦，樣有燒尖的物件學來物件，像個加刀啦，彼種物件。伊加刀伊套嘛，我嘛燒咯，今年。我是聽我會，我是聽我古早會，我會講都是用講袂使燒來的物件吼。哦，別怪你買袂著，別怪你買袂著加刀。哦，也按呢款啊。啊是啊，我揣我會把活的加刀予你人。喲，夠啩？無無無，伊活的，伊活來燒予我的小弟。呀！但真係看到你掉到 chat room 未啊？啊啊啊！我係佇 chat room 內邊。哦。因為伊我愛加頭毛嘛，我人就燒加刀予伊咯。啊，比咧我閣有第二。我聽一人一人講袂使燒，彼個講來啊刀啦，彼個物件，尖尖物件予用啦。哦。別怪你揣無著。我諗平是都可著本啊！我諗平時是予伊衫褲啊、啊電腦啊、做手錶啊，按呢款爾。欸啊！你等看差毋多1點半鐘啊！我欲聽彼個啊，佢拄白講嘅。欸，你講欲行咧，加多小英全部掛。來來來來來來來，行掉行掉。 From the 你行到佇彼個這人的 group chat 的 chat 的。啊。啊，我看到，哦，看到。哈，我啊！哇，水本哦，你八九。哦，OK OK OK，至少四四條看無，OK。搞呢？飛機呢？哈。Fountain of Healing 誒。毋知伊伊後面 brochure。哦。Fountain of Healing，OK，加多。我有三個專門回話你本冊吧，唔係 Fountain。哈？The Fountain of Healing 啊？啊。係。冇嘅看，我嘛毋知，差不多差不多有人搬搬話本。哦，maybe 是你成日咧，哦。喂，翁開會係嘛？特別所以面差唔多會來啊！伊開會所以袂曉，逐擺是幾？哎，sorry baby，thank you。一、三，哦，劇來啦，毋是咩？對，伊我伊是毋是 religious 的冊呢？我無看過。不要聽後尾個寫講 for non-Muslim only。無我我我我我袂讀，安尼無要緊的，無要緊的，你你冊是無要緊的。咱看著冊，咱看著冊就便當啦，嗬。 Not relevant to today topic。嗯。哦，我有啥物啊？我看別个小英啊，手錶啦，Prada 啦。得落你幾好玩過？哈會。無無無無無，我看著 iPhone 10 啊，credit card 啦，若若無按呢濟你來揣。有 Apple Card 咯，Apple Card 咯。來了，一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 來了。哎呀，我看你去叫人看，哎呀 Apple Card。In between show 時，哇，好用無好用，特別隻水嘛。 Minimalist 啦。該 minimal 呢，喲。誒，OK，so 等陣，攏當今continue 我佇食麵嘛，所以攏 continue 我翁送回來啊，我翁。各位聽眾，這禮拜我人講到一邊先，因為我人講誠鬼，講一長的鬼故事，我攏欲倒轉來聽。閣拄擺講的真吉利的小英的故事，閣有小英看到伫後尾，攏特別倒轉來，下禮拜倒轉來收聽。我當然接入去聽。欸，但我是做 outro 是 intro 就是？哦，outro outro。我就講老無啦。這是小，這是 outro。攏是倒轉來收聽，下禮拜聽聽閣拄擺，你個予我看咧幾个小英的誒誒誒誒誒小英。幾个小英的小英。了我做了下，同埋 intro 講一下。OK，我 usually 做 outro 先，毋真正做 intro 先。OK，alright。到到佇頂一禮拜 episode 就正聽 miss 掉去，然後這邊咧就是頂，你欲 subscribe，你訂 subscribe 正係是，你逐擺有幾個，逐擺有落雨時，你訂你正嘅一對通知你啊，訂 subscribe 訂你正，拜。